ތެލްސީމިއާއަކީ ލޭގެ ބައްޔެއް. މިއީ މައިންބަފައިންގެ ފަރާތުން ދަރިންނަށް ވާރުތަވާ ބައްޔެއް. ތެލްސީމިއާ ޖެހުމުން ލޭގާ ހިމެނޭ ހިމަގްލޮބިން ފުރިހަމަޔަށް އުފައްދައެއް ނުދޭ. ހިމަގްލޮބިންއަކީ ލެޔަށް ރަތްކުލަ ގެނެސްދީ އަދި ހަށިގަނޑުގެ ހުރިހާ ހިސާބަކަށް އޮކްސިޖަން ފޯރުކޮށްދޭ މާއްދާޔަކަށް ކިޔާ ނަމެއް. ތެލްސީމިއާ ދުވަސް ފާހަގަކުރުމުގެ މަޤްޞަދަކީ ތެލްސީމިއާގެ ސަބަބުން މި ދުނިޔެއާ އަލްވަދާޢު ކިޔާފާވާ ކުދިންގެ ހަނދާން އާކުރުމާ، ތެލްސީމިއާޔާ ހަނގުރާމަކުރަމުންދާ ކުދިންނަށް ރަނގަޅު ހަޔާތެއް ހޯދާދިނުމަށް ބާރުއެޅުން. ތެލްސީމިއާ ކުދިންނަކީ އެފަދަ ކުދިންނަށް މުޖްތަމަޢުން ފޯރުކޮށްދޭ ލޭގެ އެހީތެރިކަމަށް އަބަދުވެސް ބޭނުންޖެހިފާވާ ބައެއް. މިއަހަރުގެ ތެލްސީމިއާ ދުވަހުގެ ޝިޢާރަކީ Empowering Lives, Embracing Progress, Equitable and Accessible Thalassemia Treatment for All. ތެލްސީމިއާއަކީ ވަރަށް ޅަ އުމުރުގަ އޭގެ އަސަރު ފެންނަން ފަށާ ބައްޔެއް. މި ބަލި ހުންނަ ކުދިންގެ ހަށިގަނޑުގަ ބޭނުންވާ ވަރަށް ހިމަގްލޮބިން އުފައްދައެއް ނުދޭ. މިހެން ވުމުގެ ސަބަބުން ހަށިގަނޑަށް ބޭނުންވާ އޮކްސިޖަން ލިބުން މަދުވެ، ހަށިގަނޑުގެ ދިފާޢީ ނިޒާމް ވަރުދެރަވެ، ކުއްޖާގެ ހާލު ދެރަކޮށްލާ. މިހެން ވުމުން އެ ކުދިން ދިރިހުރުމަށްޓަކާ ތަކުރާރުކޮށް ގަވާއިދުން ލޭއަޅަން ޖެހޭ. ރާއްޖޭގެ ތެލްސީމިއާ ހާލަތަށް ބަލާއިރު 952 ކުއްޖަކު ވަނީ ރަޖިސްޓްރީކޮށްފަ. މީގެ ތެރެއިން މިވަގުތު ދުނިޔޭގަ ތިބީ 660 ކުދިން. ތެލްސީމިއާ ދުވަސް ފާހަގަ ކުރާއިރު އެންމެ މުހިއްމު އެއްކަމަކީ ފަރުވާގެ ކަންކަން ރަނގަޅުކޮށް، ފަރުވާ ލިބޭނެ ފަސޭހަ މަގެއް ފަހިކޮށްދިނުން. ތެލްސީމިއާ ބައްޔާ ބެހޭގޮތުން މައުލޫމާތު ދެއްވަމުން ސީނިއަ ސްޕެޝަލިސްޓް ރެޖިސްޓްރާ ފޯ މޯލްޑިވިއަން ބްލަޑް ސަރވިސަސް ޑޮކްޓަރ އަޙްމަދު ޢުމަރު ވިދާޅުވީ، ރާއްޖޭގަ ތެލްސީމިއާ ކުދިން އުފަންވާ މިންވަރު އިތުރުވަމުން ދާއިރު މިއީ ހައްލު ނުހޯދޭނެ ފަދަ ކަމެއް ނޫން ކަމަށް. މުޅި މުޖްތަމަޢު އެއްކޮށް މަސައްކަތްކޮށްފިނަމަ، ރާއްޖޭގަ ތެލްސީމިއާ ކުދިން އުފަންވާ ނިސްބަތް ދަށްކުރެވޭނެ ކަމަށް އޭނާ ވިދާޅުވި. ތެލްސީމިއާ ބަލި ހުންނަ ކުދިން އުފަންވާ މިންވަރު މަދުކުރުމަށް ކުރެވޭނެ މައިގަނޑު އޮތީ ފަސް ކަމެއް. އެއީ އާއްމުން ހޭލުންތެރިކުރުވުމާ، ބައްޔަށް ސްކްރީން ކުރުމާ، ޖެނެޓިކް ކައުންސިލިން ދިނުމާ، ތެލްސީމިއާ ކުއްޖަކު ލިބިދާނެ ފުރުސަތު އޮތް ދެ މީހަކު ކައިވެނި ކުރާއިރު، އެ ފަރާތަށް މައުލޫމާތު ދިނުމުގެ އިތުރުން، ތެލްސީމިއާ ކުއްޖަކު ލިބުމުގެ ފުރުސަތު ކުޑަކުރުމަށް ކައިވެންޏަށް ފަހުގަ ކުރެވިދާނެ ކަންކަން ކުރުން. ތެލްސީމިއާ ކުދިންގެ ހާލަތު ރަނގަޅުކުރުމަށް މި ސަރުކާރުން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ރާއްޖޭގަ ތެލްސީމިއާ ހޮސްޕިޓަލެއް އެޅުމަށް ނިންމާ، އެކަމަށް ބޭނުންވާ ބިންވެސް މިހާރު ހުޅުމާލެއިން ހަމަޖެހިފާވާ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. ތެލްސީމިއާ ކުދިންގެ އާބާދީ ރާއްޖޭގަ މަދުކުރުމަށްޓަކާ ގައުމީ ކެމްޕޭނެއްވެސް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. ސަރުކާރުގެ އަމާޒަކީ ކުރިއަށް އޮތް 10 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ތެލްސީމިއާ އާބާދީ ކުޑަކުރުން ކަމަށް ސިއްހަތާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. އަންނަ އަހަރުން ފެށިގެން ތެލްސީމިއާ ކުދިންނަށް ސަރުކާރުން އިނާޔަތެއް ދެއްވަން ފައްޓަވާނެ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މި ސަރުކާރުން ވަނީ ކޮންމެ އަހަރަކު ޒަކާތު ފަންޑުން 10 ކުއްޖަކު ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ފޮނުވާނެކަން އިޢުލާން ކުރައްވާފަ. އަދި ސަރުކާރު ވެރިކަމާ ހަވާލުވުމަށްފަހު މިހާތަނަށް ފަސް ކުއްޖަކު ވަނީ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ފޮނުވާފަ.